주변 소음으로 괴롭히는 그들의 숨겨진 기술, 당신은 알고 있나요? 주변 소음으로 괴롭히는 그들의 숨겨진 기술 당신은 알고 있나요? A. 요즘 주변 소음이 너무 심한 거 아니야? B. 맞아. 그 소음 대체 어디서 오는 거야? 나만 그런가? A. 나도 느끼긴 했어. 가끔은 일상 대화 중에 끼어드는 소리도 듣고 그거 그냥 사람들 대화하는 것 같긴 한데 뭔가 상황이 미심쩍어. B야. 그래서 그게 바로 조직 스토킹이라고? 주변에서 나를 괴롭히고 싶은 사람들의 특수한 기술들이라는 거지? A. 정확해. 사람들끼리의 대화로 보이게 하면서도 실은 완전 나를 타겟으로 한 거라는 그들의 창의력 넘치는 방식들이 정말 기가 막히더라고. B. 예를 들어 어떤 거? A. 글쎄 멀리서 소리 지르면서도 바로 사라지거나 도망치는 거. 이건 마치 고백하더니 한 발 빠져나가는 연애처럼 보이는걸. B. 진짜 연인을 잃은 슬픔처럼 애처롭게 속삭이면서 괴롭히는 건가? A. 짜릿한 비유. 그리고 의사소통이 필요한 상황에서 마치 공사소음에 섞여서 얘기하려고 노력하는 그 모습은 참말로 남자친구가 갑자기 차에서 우리의 사랑은 특별해 하는 것과 다를 게 없잖아? B. 그거야말로 신박한 찌질이의 소행이랄 수 있지. 반쪽의 연애를 하고 있는 듯한 그들의 태도가 진짜 느끼하네. A. 그리고 또 택배기사나 오토바이 배달부가 지나가면서 안녕? 널 지켜보고 있어. 같은 문장을 날리는 건 그냥 괴상한 연애의 기본 소양을 없는 것 같아. B. 맞아. 그게 비겁하게 차 안에서 속삭이는 거랑 뭐가 다르겠어? 진짜 어이없어. 주변 집에서 장비를 사용해서 소음을 섞어가며 속삭이는 건 변태 같은 짓이잖아? A. 그리고 그들은 한편으로는 우린 특별한 관계야라며 지지고 볶는 대화 속에 집착하고 피해자는 사실 그들에겐 전혀 관심이 없는 데이야. 그걸 모르는 그들의 우스꽝스러움이란. B. 세상에. 그들의 존재 이유가 피해자에게 의존하는 것이라니 정말 웃음밖에 안 난다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.